హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ లక్ష్మి కుకింగ్ అండ్ వ్లాగ్స్. అండ్ మనకి నిన్నటి నుంచి అయితే దేవి నవరాత్రులు స్టార్ట్ అయ్యాయి కదండి. ఈరోజు వచ్చి బాలా త్రిపుర సుందరి దేవి అవతారము. మా ఇంట్లో మా చిన్ని తల్లికి మేము బాలా త్రిపుర సుందరి దేవిగా రెడీ చేసి పూజ చేసుకున్నాము. ఆ పూజ అంతా మీకు నేను చూపిస్తున్నాను. సో వీడియో అంతా చూడండి, మీకు నచ్చుతుంది అనుకుంటున్నాను. అలాగే ఛానల్ని ఫస్ట్ టైం కనుక చూస్తున్నట్టయితే వీడియోస్ ఒకసారి చూడండి, నచ్చితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోవటం మర్చిపోకండి. సో వీడియో అంతా చూసి ఎంజాయ్ చేయండి.